拥爸拥妈乐开花，我们是树是一家。拥妈抱着北京狗主杂，熊爸抱着葡萄薯片，每天都有新鲜事发生，欢声笑语充满爱气氛，分享狗狗小知识，我们是幸福的树是一家。係薯仔細個嘅時候，我哋住喺一個有個大露台嘅屋企。早上嘅太陽最舒服啦，我係屋企裏邊嘅陽光小王子。係薯仔享受住日光浴時候，天空中出現咗一位不速之客。嗰隻大鳥飛得咁高，係咪想同我玩捉迷藏呢？咁猛太陽，最金晒山。薯仔，危險啊！好彩發現得早，如果唔係，薯仔嘅小命不保。第一，小心猛禽，要提防麻鷹等猛禽，因為佢哋視力極佳，可能會誤將小型寵物當作獵物俯衝攻擊。第二，露台安全欄杆，確保露台欄杆嘅罅隙唔會過大，防止狗狗，尤其是頭細嘅品種會轉出或滑落。建議加裝細密嘅防護網，確保安全。我們是幸福的樹是一家，就係樹是一家。